대똥대똥 꽥꽥 작은 오리 이건 비밀인데 난 물속에 가라앉지 않아. 왜 그럴까? 귀여운 아기 오리들이 나들이를 가요. 보송한 솜털을 뽐내며 짧은 다리로 대똥대똥 납작한 부리를 쫙쫙 벌리며 신나게 꽥꽥 꽥꽥 아기 오리들은 엄마를 쪼르르 졸졸 따라가요. 엄마 오리가 꽥꽥 아기 오리들도 꽥꽥 엄마 오리가 군둥이를 실룩실룩 아기 오리들도 군둥이를 셀룩셀룩 엄마 오리가 물에 둥둥 떠서 아기 오리들을 불러요. 어서 들어오렴. 우리는 발에 물갈퀴가 있어서 잘 헤엄친단다. 하지만 아기 오리들은 물이 무섭다고 고개를 잘래달래 꽥꽥 친구들도 나긋나긋한 목소리로 아기 오리들을 불러요. 걱정마. 깃털에 기름을 쑥쑥 바르면 안 가라앉아. 아기 오리들은 친구들이 불러도 싫다고 잘래달래 꽥꽥 춤보. 갑자기 엄마 오리가 거꾸로 서듯이 물속에 머리를 넣어요. 물속에 맛있는 물고기를 찾아서 꿀까. 아기 오리들은 눈이 휘둥그레져서 군침을 꿀까. 이야 재밌겠다. 나도 맛있는 물고기를 잡을래요. 아기 오리들은 무서움도 있고 씩씩하게 물가로 배뚱뚱뚱. 물 위에 동동 떠서 신나게 찬방찬방 꽥꽥. 맛있다. 맛있다. 자기가 다 나름 속 cuts 후에 두 mm Rafi тел Fang tío 흰석 Christmas 살더는 조금rates 오 viewer 사람을 이끌어 보기 피자가 일하나로 스 차idade 창ivos